তারপরে মোমবাতি লাগাই চামচ চামচ যা জান যা জান যা জান ঝিনা তার না তার তার না এই গইতে ঠাকুর নাচ নাচ সারা এই কথা কবে হ্যাঁ মানে বলে মাটা বলে बाल जाने खाओगे मुंह क्या कुछ ना क्या बोलोगे पहले वो मुंह क्या कुछ ना बोलो हल्के बोलो बोलो पढ़ा बोली जीने जा जीना तना तर तर तना जजना क्या जी जी झेला तुझो ला जी जी झेक बस हमारे काम मार के बोल ए साला हल्के छोटा ओए जा आल खोनार कामार ভালো চলে ঠিক আছে হাতে কান্দে নিয়ে যাবে তো থাক আর কামার কান্দে থাকে না পরনটা তেলা পরন বাইনা হোক থাকে তো ইয়ে হইতাছ না এই ফুলের দিকে